สวัสดีจ้าพี่น้อง แม่น้อยมาส่งเสบียงบุญให้กับเทวดานะคะ พอดีน้องบุญมีที่เอาของใช้ของจำเป็นทุกอย่างไปให้น้องเนาะ โทรศัพท์น้องพัง มื้อนั้นให้บ่าวบอยกับน้องเอื้อย ไปถามให้เนาะ ว่าน้องขาดเหลือหยัง ก็ขาดเหลือของใช้ไม้สอยทุกสิ่งอย่างนั่นแหละ แต่ว่าเมื่อวานได้มอบของใช้และของกินที่จำเป็นให้แล้วเนาะ รวมทั้งทุกสิ่งทุกอย่างที่พี่น้องเห็นในคลิป ก็เลยสงสารน้อง เพราะว่าน้องไปบ่ได้ อย่างน้อยโลกโซเชียลมันก็สิเฮ็ดให้น้องมีความสุขในโลกของเขากับชีวิตที่เขายังมีอยู่เนาะ ก็เลยตัดสินใจว่าเงินที่น้องๆนะคะ ร่วมอุทิศบุญให้กับเทวดาของแม่น้อยจากสวีเดนยังเหลือเนาะค่ะ รอบนี้ก็แม่น้อยจ่ายไปทั้งหมด 6,600 เนาะ 6,600 ซื้อตุ๊กตา แล้วก็ซื้อโทรศัพท์ก็เกือบ 5,000 แล้วก็ให้เป็นค่าน้ำมันรถให้น้องๆเขากินนู่นกินนี่ หายเมื่อยเนาะ เพราะว่าเห็นถนนหนทางที่ลูกๆ น้องๆเขาอุตส่าห์ไปซื้อให้ในเมืองเนาะค่ะ โทรศัพท์อยู่ในเมืองนะคะ ส่วนแพมเพิร์สที่ร้านน้องบอยไม่มี ก็ไปซื้อที่ร้านอื่นมาให้ ส่วนของกินของใช้ในส่วนที่ร้านน้องบ่มี ก็ซื้อที่ร้านน้องบอยเนาะ อุดหนุนกันไป คนเฮาค้าขายอยู่ได้ย้อนมีลูกค้าอุดหนุน อีกอย่างหนึ่งบอยก็เป็นสะพานบุญ นางมีใจเฮ็ดบุญอยู่แล้วนะคะ ก็เลยโอเค เพราะว่าเคสนี้แม่น้อยเห็นนานแล้วค่ะ แต่ว่าบ่ได้ซ่อยเหลือนะคะ ก็เลยคิดว่าเงินที่น้องๆร่วมอุทิศบุญมานี่ ก็อยากเฮ็ดให้มันมีคุณค่ามากที่สุดเนาะ ก็เท่ากับตอนนี้จ่ายไปแล้ว 6,600 บวกกับ 5,000 5,600 ก็น่าจะอยู่ที่ 11,200 เนาะ 12,100 แม่นบ่ แม่น้อยก็ แม่นละ 12,100 11,200 ซั่นดอก 12,100 ยังเหลืออยู่นะคะ ในส่วนที่น้องๆและเพื่อนในสวีเดนที่ให้แม่น้อยมายังบ่หมดเนาะ แม่น้อยก็จะเก็บไว้สำหรับเคสที่จำเป็น และมีความอยากได้ขาดแคลนแรนแคลนจริงๆ เพราะบุญนี้สิได้ส่งถึงเทวดาของแม่น้อยอย่างเต็มที่เนาะค่ะ เพราะว่าเงินที่น้องๆเขาได้มาจากเหยื่อแรงงาน แล้วก็มาจากความฮักความเคารพ จั่งได้มอบเงินก้อนนี้เพื่อมาซ่อยบุญ เพื่อส่งบุญให้เทวดาของแม่น้อยเนาะ ก็ต้อง งานนี้สิขาดบ่ได้เลย ต้องขอบคุณน้องบอยค่ะ น้องบอยกับน้องเอื้อยนะคะ ที่เดินทางให้นะคะ ให้แล้วเด้อค่ะคุณแม่ เบิ่งนางดีใจ เอ้ย ดีใจหลาย นางดีใจหลาย นางดีใจแฮงป้า หัวใจเต้นตับตุบ หัวใจเต้นตุบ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  แต่ว่ามาของ เอ้ย ว่าซั่น เพิ่นก็หัวใจบ่สมบูรณ์แน่ ดีใจแฮง เอ้ย ผู้น้องมา เด้ ผู้น้องมาแล้ว ดีใจจะเฮ็ดหยังบ่ถืกกันละพี่น้องเอ้ย คุณแม่เบิ่งกว่านะ เอาน้องก็มากวนบัดนี้ โอเค บ๊ายบายคุณแม่ดู ขอบใจคุณแม่ดู ขอบใจคุณแม่ดู อ่ะ ขอบใจก่อนลูก ขอบใจก่อน ขอบใจ ขอบใจ เออ ขอบใจ ยกมือบ่ขึ้นพี่น้อง บ๊ายบาย เออ บ๊ายบาย เออ ดีใจ สามห่วงกันสิหายเลยว่ะ คันได้โทรศัพท์เครื่องใหม่แล้วบ่ให้ไผเล่นเลย เอ้ย หวง หวงของ แล้วก็ที่หวงของ อ๋อ อย่า ไปหาพ่อ ไปพ่อมาแล้วไป นี่จ้า ก็มีโทรศัพท์เครื่องใหม่ ความฝันของน้องบุญมีนะคะ เพิ่นกะส่งให้ดู จัดการ ให้บ่าวบอยจัดการกับสาวเอ๋ยจัดการ เป็นสีดำนะคะ ซัมซุงนะคะ โอ้ ซัมซุงค่ะ เป็นรุ่นใหม่เนาะ ซัมซุงหยัง เบิ่ง เบิ่ง เอ้ย เบิ่งก่อน A05 ค่ะ จ้ะ เครื่องหนึ่งครับ 4,000 กว่าบาทจ้ะพี่น้องเนาะ แม่น้อยว่าสีดำว่าซั่น จริงๆมันบ่แม่นออกดำ มันเป็นโทนเทาเนาะ โอ้ เบิ่ง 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 เอ้ย มาให้ของเอ้ย ของเอ้ย เออ โทนสีเทานะคะ แล้วก็เฮาก็สิไปส่งให้น้องเลย ไปวันนี้แหละ เออ อีหยัง ฮะ ก็เพิ่นว่าถ่ายคลิปสั้นส่งให้แน่เนาะ ได้ส่งให้ค่ะแม่เนาะ นี่ก็เป็นรุ่นใหม่เลยเนาะ ซื้อให้ โอ้ย ดีใจกับน้องบุญมีหลายๆเด้อจ้า แล้วก็ขอบคุณแม่น้อยหลายๆเด้อเนาะ ที่ซื้อโทรศัพท์เครื่องใหม่ให้นะ โอเค ให้คุณแม่มีสุขภาพแข็งแรง ร่ำรวย ร่ำรวยนะคะ เพิ่นก็อุทิศบุญให้พี่ปังปอนนะ ขอไปฮอดไปเถิงเด้อเนาะ โดยก็มีของแถมหลายอย่างค่ะพี่น้อง มีผ้าขนหนูค่ะ แล้วก็มีเสื้อกันฝนค่ะ เสื้อกันฝนนะคะ แล้วก็มีอันหัวแรปเตอร์เนาะ ตัวนี้ หัวชาร์จแบต อันนี้ค่ะ ถ้าซื้อเฉพาะนะ เขาจะบ่แถมให้ อันนี้คือเขาแถมให้ เพราะว่าเขาซื้อประจำเนาะ แล้วก็มีเคส อันนี้คือเคสเด้อ แล้วก็แถมอันนี้ โอ้ บ่แม่นตัวนี้ แถมนี้ค่ะ จะเป็นเคสตัวนี้ เคสโทรศัพท์ แล้วก็มีฟิล์มกันแตกเนาะ ฟิล์มกันแตกค่ะ แล้วก็มีหูฟังจ้า แล้วก็มีเบอร์ติดเบอร์ อันนี้คือเขาแถมให้เนาะ แต่ว่าจะมาลงทะเบียนเองนะคะ ที่สำคัญก็คือ ใบยั่งยืนการสั่งซื้อค่ะ ฮะ โอ้ ตกเลย เบิ่ง เบิ่ง เอ้ย เก็บมา มา เอาไว้ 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 ไป ไป พ่อเห็นยังอันนั้น ไป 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 เดี๋ยวเก็บมา โอ้ย ไป มากวนเอื้อยนะ กะสิอิหยังนี่ กะสิเอาไปส่งให้นางเนาะพี่น้องเนาะ กะดีใจหลายๆ ขอบคุณแม่น้อยหลายๆ เด้อ กะตอนส่งสิต่อจากคลิปนี้เลยเนาะ จากตัวนี้ ให้คนซื้อเอาเด้อ ของแถมนี่คนซื้อเอาค่ะ ส่วนคนรับก็คือเอาแต่โทรศัพท์ ว่าซั่น กะขอบคุณแม่น้อยหลายๆ โอ้ ของแถม ของแถมหนูเอานะ แต่ของแถมตัวนี้เอาบ่ได้ คือเอาไม่ได้ ตัวนี้คือต้องให้น้องเขานะ ของแถมอย่างอื่นเอาบ่ได้ ส่วนชะอวยได้ก็มีสามอย่างเนาะ ขอบคุณหลายๆ เด้อ โอ้ บ่เอาดอก อันนี้ก็ให้น้องซะ บ่เอา อันนี้ก็ให้นาง เพราะว่าบางทีเขาอยากใส่เนาะ ชะอวยก็บ่เอา ตัวนี้ให้นาง บ่เอา เอาสองอย่างนี้แหละ สองอย่างนี้ค่ะ แล้วโทรศัพท์เครื่องใหม่นะคะ ยังไม่ได้เปิด ก็เปิดไว้นี่นะ เปิดไว้ ลื่นไหลค่ะ ความจุเต็มเลยค่ะ ความจุเต็ม 128 จิก รวมอันรวม 8 จิก 3 4 เลน ใช้ก็ได้หลายปีค่ะตัวนี้ เดี๋ยวสิใส่กล่องแล้วเอาไปให้นางเนาะ ค่ะ สิไปตอนนี้แหละ ขอบคุณแม่น้อยอีกครั้งเด้อจ้า ขอบคุณแม่น้อยอีกครั้งหนึ่ง เป็นเคสยาง เคสใส ส่วนตัวนี้เขาจะแถมให้เนาะ เขาเลยเอาสีแดงให้มาตัดกับโทรศัพท์เลย แล้วก็มีใบสั่งซื้อนะคะ มีหัวอันนี้นะคะ แล้วก็มีอันนี้ เอ้า มันหัวตัวไหนวะ เอ้า มันมีสายบ่ฮะ เอ้า ตลอดแต่แก่นคุณ มาแถมหัวไอโฟนได้จังได๋บ่ โอ้ บ่แม่นหัวไอโฟนเนาะ หัวคน แล้วสายมันใส่กันได้บ่ ใส่สายมัน แป๊บหนึ่งเด้อค่ะ บ่มีสายตัวนี้ แป๊บหนึ่งเด้อค่ะ เดี๋ยวพัด อ้าว ถือโทรศัพท์มาของบ่ครบ ให้เขาสายได้บ่ เอาไปเข้าไปซื้อใส่ใหม่ อ๋อ สายมันได้นี่ มันมีที่เสียบสองอย่างเนาะ เสียบใส่กับหัวอันนี้ได้เลย ใส่ในหัวมันนะ นี่ เพราะว่าอันนี้มันจะเป็นบ่แม่นแบบ USB เนาะ มันจะเป็นแบบหัวเฉพาะของมันตัวนี้ โอเค ได้ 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 โอเค มันเดือดเลยลูก มันเดือด มันเดือด มันเปื้อนกับเปื้อนนะ แล้วก็สิไปส่งให้นางเลยจ้า จะเอาไปให้นางเลยค่ะ ดีใจเลยล่ะ โอ้ย แกะออก ข่าวบ่ปีกเลย เอ้ย มาเป็นจังซี่บ่ อยู่ ป๊าด เค้กเอาให้มื้อแรก เอ้ย ให้ เค้กเอาให้มื้อวาน เอ้ย ให้หลานป้อน โอ้ย มื้อนี้ไปให้ไปซื้อโทรศัพท์ให้เนาะ อีโตน เพราะว่าเงินที่พวกแม่น้อยกับน้องๆ ร่วมกัน ของมาให้ ยังบ่หมดนะคะ ก็เลยเอาไปซื้อให้เพิ่มเนาะ เพิ่นยังกินอีกอยู่เลยนะ เดี๋ยวมาพี่บอก เดี๋ยวมาพี่ร้อย ได้นะ ให้เห็นไปแต่หนูนะ เออ มีลูกชายเนาะ มีของมาให้จ้า ทำไมน่ะ ขยับมาอีกก็ได้ แม่น้อยให้ซื้อหมอนตุ๊กตาให้นำนะคะ จะมีตุ๊กตาสวยๆ ให้รองหัวนะคะ ดีใจไหม เห็นมีเอฟซีมาเม้นไว้ว่าอยากให้ใส่หมอน เพิ่นมักสวยมักงาม แม่น้อยก็เลยให้น้องเขาไปซื้อตุ๊กตาเพิ่มให้อีกตัวหนึ่งเนาะ เห็นอยู่ เห็นอยู่ ใจเด้อ เอารับไปแม่ รับไป บุญมีรับไปเร็ว รับไปก่อน แล้วก็พี่ๆ คนนั้นนะคะ ดูรอยตา ดูรอยยิ้ม ดูแววตาสิ เฮ้ย โทรศัพท์ นี่แหละบุญเต็ม เห็นไหมเนี่ย ขอให้เทวดาของแม่รับไปเต็มๆ เด้อลูกเด้อ โทรศัพท์แล้ว แม่กับเพื่อนๆ และน้องๆ โทรศัพท์แล้ว โทรศัพท์ใหม่ ส่งเสบียงบุญไปรอไว้ให้ลูกนะครับ อ้าว ไว้เลย มารับเอาแล้ว ถ่ายรูปอ่ะ นั่นดิ นี่เดี๋ยวโทรศัพท์เครื่องใหม่ป่ะ ป้าเธอแกะกล่อง เอ้ย บุญมี โทรศัพท์ใหม่ บุญมี เดี๋ยวนี้รับ รับ รับ กำลังถ่ายอยู่นี่ ใจเด้อ เห็นบ่นี่ เพิ่นกำลังถ่ายอยู่ เห็นบ่นั่นน่ะ แล้วจ้า เบิ่งหน้าดีใจ อ้าว โอ้ โทรศัพท์ใหม่ตา ใจเต้นทุบๆ ๆ น้องเขาหัวใจบ่ดีนะคะ ถ้าเขาดีใจมากๆ เขาหัวใจเขาสิเต้นสิสั่นเลยนะคะ พอดีเอื้อยเขายาก เจ้าเอื้อยเพิ่นยาก เพิ่นบ่ได้ส่งคลิปมา แม่น้อยก็เลยมาลัดเอาอยู่ในหน้าจอเนาะ เพราะเอื้อยเฮ็ดหลายอย่าง นางไปเกือเป็ดเกือไก่นำ น้องเป็นคนที่หัวใจบ่ค่อยดี ถ้าตื่นเต้นแน่ น้องสิเหงื่อออกแล้วสิสั่นเนาะ แต่ก็อยู่ในภายใต้การควบคุมอยู่จ้ะ น้องเป็นผู้หญิง จับ รับเบิ่งโทรศัพท์ จับโทรศัพท์ไว้เด้อ ดีใจ โอ้ย ดีใจ พี่น้องเบิ่งดู เออ ว่าหมอนเลย ใจ ขอบใจ ผู้ใหญ่ใจดี ขอบคุณคุณแม่นานาเด้อ เออ เห็นบ่ ผู้ใหญ่ใจดี ทุกอย่างอยู่นี่เด้อ นี่เด้อ เบิ่งดูโทรศัพท์เลย งามรถกี่ได้รถยิ้ม โอ้ย งามหลายงามหลาย มีแต่ยิ้มมีแต่พื้นบานนี่ โอ้ย จะบอก ไปนั่งน้ำนั่งเลย เป็นซัมซุง ดีใจแฮง ซัมซุงอีหยังเนาะ เอื้อยบอกอยู่แม่น้อยลืม ซัมซุงอีหยังเนาะ เดี๋ยวไปเบิ่งข้อความก่อน ซัมซุง 05 ค่ะ ซื้อโทรศัพท์ให้ เอามา ซัมซุง ให้หน้าเมืองนั่นดีใจ เอ้ย ซัมซุง A05 นะคะ ส่วนซิม ขอบคุณน้องบอยนำเด้อค่ะ ขอบคุณลูกบอย บ่าวฝั่งลาวนะคะ ที่ซอยจัดการพากันไปซื้อให้ทุกสิ่งทุกอย่าง แม่น้อยก็ให้ค่าน้ำมันรถเพิ่นนำจ้ะ ค่ากินค่าเมื่อยเพิ่นนำ คนเฮามันก็ต้องมีน้ำใจต่อกันเนาะ จากบ้านไปในเมืองบ่ได้ใกล้ๆ พี่น้อง เพิ่นให้เบิ่งถนนหนทางไปซื้อมื้อนี้ ป๊าด ตาอีโตน อุ้ย เบิ่งดีใจพี่น้องเอ้ย ดีใจ โอ้ย โอ้ย ดีใจใหญ่เลยพี่น้องเอ้ย เอาล่ะค่ะ ดูภาพส่ำนี้ไว้ก่อนเนาะ ถ้าอยากเบิ่งคลิปไปซื้อก็ไปเบิ่งคลิปช่องบ่าวฝั่งลาวเนาะ ถ้าเบิ่งคลิปแบบนี้เต็มๆ ก็ไปดูของสาวเอื้อยนะคะ มีเซอร์